నా పేరు డాక్టర్ సిఎల్ వెంకట్రావు. మనం వీలైనంత వరకు ఏ చిన్న ఆరోగ్య సమస్య వచ్చినా ప్రకృతి వైద్యంపై ఆధారపడాలి. గృహ వైద్యము, హోమ్ రెమెడీసు, చిట్కాలపై ఆధారపడి వాటిని వాడాలి. ప్రతి చిన్నదానికి మందుల షాప్కి వెళ్ళి రసాయనాలతో కూడిన మందులు వాడటం మంచిది కాదు. అవన్నీ కూడా రసాయనాలు మన పాలిట శాపంగా మనకు అనేక రకాలైన అనర్థాలను సృష్టిస్తాయి. నరాల బలహీనత, భవిష్యత్తులో ఈ రసాయనాల ప్రభావం వల్ల క్యాన్సర్లు. ఏ విధంగా మనం తినే ఆహార పదార్థాలు ఆర్గానిక్ కావాలని కోరుకుంటున్నామో, క్రిమిరహిత, రసాయనాలు వాడకుండా, రసాయన ఎరువులు వాడకుండా పండే పంటలు, ధాన్యాలు, ఆకుకూరలు, కాయగూరలు, పండ్లు కొంత రేట్ ఎక్కువైనా మనం పెట్టి కొని వాటిని వాడుతున్నాం. అదేవిధంగా రసాయనాలు లేని ప్రకృతి ప్రసాదించిన మొక్కల నుంచి, వృక్ష సంపద నుంచి వచ్చిన వేర్లు, బెరడు, కాండము, పువ్వులు, మొగ్గలు, కాయలు, ఆకులు, ఈ విధంగా వృక్ష సంపద నుంచి వచ్చిన వాటిని వినియోగించి మనము గృహ వైద్యానికి చిట్కాలుగా వాడటం మంచిది. ఈ సంవత్సరం 2023 ఒక విచిత్రం. వేసవి కాలంలో ఇంత పెద్ద ఎత్తున వర్షం కురవటం అనేది గత 10 సంవత్సరాలలో ఎప్పుడూ జరగల. ఏప్రిల్ 27 నుంచి మొదలుపెట్టింది. తెలుగు రాష్ట్రాల్లో ముంచెత్తేస్తుంది వాన. ఎప్పుడూ కూడా వేసవి కాలంలో నీటి ఎద్దడి ఉంటుంది, వర్షాలు పడవు. తెలుగు రాష్ట్రాల్లో మనకి సాధారణంగా సెప్టెంబర్ నుంచి నవంబర్ వరకు బంగాళాఖాతంలో ఉండే తుఫాన్ల ప్రభావం వల్ల భారీ ఎత్తున వర్షాలు పడతాయి. ఇది ఒక రకంగా రైతులకు నష్టం కలిగిస్తుంది, జనజీవనానికి అభ్యంతరం కలిగిస్తూ ఉంది. ఈ సమయంలో మనం నడుస్తూ ఉండగానే వర్షం మీద పడుతుంది. లేదు బైక్ మీద వెళ్తుంటాం, వర్షంలో తడిసిపోతాం. ఆటోలో ఉంటాం, ఆటోలో జల్లు వానకి తడిసిపోతాం. ఇక అటువంటప్పుడు లేదు బట్టలు తడవడం, తల తడవటం వల్ల మనకి వేధింపు ఏంటంటే ముక్కు చీమిడి గారుతుంటుంది, దగ్గు, పడిశం వస్తుంది. ముక్కు దిబ్బడ, ముక్కు బ్లాకు, ముక్కు నీరు కారటము, గొంతు నొప్పి, గొంతు గరగర, గొంతు బొంగురు, తలనొప్పి, ఒళ్ళు నొప్పులు, పడిశం, ఇవన్నీ కూడా మనం ఎప్పుడైతే వర్షానికి తడుస్తామో, పిల్లలు కూడా స్కూల్కి వెళ్ళి వచ్చే సమయంలో తడిసిపోతారు. పిల్లలు ఆటో ఎక్కుతారు, ఆటోలో ఒక 6-8 మంది పిల్లలు ఉంటే కొంతమంది తడిసిపోతారు. ఆ విధంగా వర్ష ప్రభావం వల్ల, అకాల వర్షాల వల్ల ఇప్పుడు చాలా మంది ఈ పడిశము, జలుబుకు గురవుతున్నారు. అటువంటి సమయంలో మీకు ఒక అద్భుతమైన వరం లాంటి హోమ్ రెమెడీ మీకు అందించబోతున్నాను. దీని పేరు రోల్ ఆన్ కోల్డ్. సాధారణంగా ఇది అన్ని మందుల షాపుల్లో దొరకదు. ఇది లీ ఫార్మా అనే కంపెనీ వాళ్ళు ఇప్పుడే కొత్తగా ప్రారంభించారు. అందువల్ల మందుల షాప్కి వెళ్ళి రోల్ ఆన్ కోల్డ్ నాకు ఇవ్వు అంటే మీకు అందుబాటులో రాకపోవచ్చు. దీని లక్షణాలు, దీని యొక్క వివరాలు ఏంటంటే, దీని లోపల ఇలా ఒక సీసా ఉంటుంది. ఈ సీసా దీంట్లో అన్ని కూడా వృక్ష సంపద నుంచి వచ్చిన నూనెలు ఉన్నాయి. ఒకటి మిరపకాయ నుంచి తయారు చేసిన నూనె క్యాప్సికమ్ ఆయిల్, రెండోది పసుపు నుంచి తయారు చేసిన నూనె టర్మరిక్ ఆయిల్, తర్వాత కర్పూరం క్యాంఫర్, 4 మెంథాల్, 5 లెమన్ గ్రాస్ ఆయిల్ నిమ్మగడ్డి నూనె, 6 యూకలిప్టస్ ఆయిల్ జామ్ ఆయిల్ అంటాం అది, 7 వింటర్ గ్రీన్ ఆయిల్. 7 రకాల వృక్ష సంపద నుంచి వచ్చిన నూనెలతో చేసిన మిశ్రమం. దీనికి ఒక ప్రత్యేకమైన సాంకేతిక పరిజ్ఞానాన్ని జోడించారు. ఈ క్యాప్ తీస్తే ఇక్కడ ఒక బాల్ ఉంటుంది. దీన్ని రోలర్ బాల్ టెక్నాలజీ అంటారు. అంటే ఈ బాల్ని మనం ఎక్కడన్నా రాసినప్పుడు కొద్దిగా ఈ లోపల ఉండే ద్రవం వస్తుంది. దీన్ని ఎలా వాడాలంటే, మనం కర్చీఫ్ తీసుకుని దాంట్లో రాసేసి ఇలా రుద్దితే ఆ బాల్ లోపల తిరుగుతుంటుంది, ఇక్కడ కొంత వస్తుంది, ఇలా పీల్చాలి. ఇలా పీల్చడం ద్వారా ప్రయోజనం ఉంటుంది. ఈ సీసాని మాత్రం ముక్కు దగ్గర పెట్టుకోవద్దు సుమా. కర్చీఫ్ లేకపోతే ఒక టిష్యూ పేపర్ మీద రుద్దితే మీకు కనపడుతుంది, అక్కడ కొద్దిగా ద్రవం 1-2 చుక్కలు అక్కడ పడుతుంది. దీన్ని పీల్చండి. లేదు మీకు కర్చీఫ్ లేదు, టిష్యూ పేపర్ లేదు, బయట ఉన్నారు, ప్రయాణంలో ఉన్నారు, ఏం లేదు, ఇక్కడ ఈ చొక్కా మీద ఇక్కడ రాయండి, అబ్బా అలా పిలవండి. ఇది మీకు దీని పేరు రోల్ ఆన్ కోల్డ్ అని పెట్టినా దీన్ని మనం వార్ ఆన్ కోల్డ్గా భావించాలి.
పడిశం మీద యుద్ధం ప్రకటించినట్టుగా 5 నిమిషాల లోపే తక్షణ మనకు ఉపశమనం లభిస్తుంది. దీని ఖరీదు కూడా చాలా తక్కువ, 70 రూపాయలు ఉంటుంది. ఇది ఇంట్లో ప్రతి ఒక్కరి ఇంట్లో ఇది ఉండవలసిన మనకొక గృహోపకరణముల గృహ వైద్యానికి ఉపయోగపడే రోల్ ఆన్ కోల్డ్. దీంట్లో ఏది కూడా రసాయనాలతో కూడిన ఏదీ కూడా లేదు. ఇది వాడటం వల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేవు. ఇంట్లో ఉండే పిల్లలు, పెద్దవాళ్ళు, గర్భిణీ స్త్రీలు, బాలింతలు, వృద్ధులు అందరూ వాడచ్చు. ఇంకా కొంతమందికి ఏం డౌట్ వస్తుందంటే షుగరు, బీపీ, ఆస్తమా, గుండె జబ్బులు, టీబీ, క్యాన్సర్ లాంటి వ్యాధులు, థైరాయిడ్, స్థూలకాయము, కిడ్నీ జబ్బులు, అవయవ మార్పిడి చికిత్సలు చేయించుకున్నవారు, స్టెరాయిడ్ మందులు వాడుతున్నవారు ఇది వాడచ్చా అంటే ఇది అందరూ వాడచ్చు. జబ్బులున్నవారు, ఆపరేషన్లు చేయించుకున్నవారు, ఏ రకమైన వ్యాధులకు మీరు మందులు వాడుతున్నా కూడా ఇది వాడటము సురక్షితం. ఎటువంటి ఇబ్బంది లేకుండా వాడి తక్షణ ఉపశమనాన్ని పొందాలి. ఎవరికైనా కళ్ళి, గల్ల, స్ఫుటం, శ్లేషం అంటారు, అది రంగు తెల్లగా ఉన్నంత వరకు ఎవరు యాంటీబయాటిక్ వాడవలసిన అవసరం లేదు. ఈ గళ్ళ స్ఫుటము పసుపు రంగు వచ్చినప్పుడు అది దాంట్లో సూక్ష్మక్రిములు ఉన్నాయని గమనించి డాక్సీసైక్లిన్ 100 మిల్లీగ్రామ్, డాక్సీసైక్లిన్ కూడా లాక్టోబాసిలస్ కలిపి ఉంటుంది. ఉదయం ఒక 100 మిల్లీగ్రాము, రాత్రి ఒక 100 మిల్లీగ్రాము, ఉదయం టిఫిన్ తర్వాత, రాత్రి భోజనం తర్వాత ఒక 5 రోజులు యాంటీబయాటిక్ స్ఫుటం పసుపు రంగు ఉంటే మాత్రమే వాడాలి. గళ్ళ తెల్లగా ఉంటే మాత్రం వాడద్దు. ఇది ఒక్కటి చాలు. ఇప్పుడు ఈ వర్షాలు మే 7వ తారీఖు దాకా లేదు, మే 10వ తారీఖు దాకా తెలుగు రాష్ట్రాల్లో ఉంటాయని చెప్తున్నారు. అటువంటి సందర్భంలో ఇది ఒక మనకు ప్రకృతి ప్రసాదించిన దివ్య ఔషధంగా, వరంగా భావించండి. ఇది మీకు కావాలనుకునేవారు ఒక ఫోన్ నంబర్ ఇస్తాను, ఆయనకి ఫోన్ చేస్తే ఇది అమెజాన్లో కూడా లభ్యమవుతుంది. అమెజాన్ అంటే కంప్యూటర్ పరిజ్ఞానం ఉన్నవాళ్ళు మాత్రమే కొనుక్కోగలరు. గ్రామీణ ప్రాంతాలు, కంప్యూటర్ పరిజ్ఞానం రాని వాళ్ళు, మరి నిరక్షరాస్యులు కూడా దీన్ని కొనుక్కోవాలంటే నేను ఇచ్చే ఫోన్ నంబర్కి ఫోన్ చేయండి. మీకు కొరియర్ ద్వారా కానీ లేదు పోస్ట్ డిపార్ట్మెంట్ పోస్ట్ ద్వారా కానీ దీన్ని పంపిస్తారు. ఇది మీరు ఆర్డర్ పెట్టగానే, ఫోన్ చేయగానే 24 గంటల లోపలే మీకు డెలివరీ అవుతుంది. ఇక హైదరాబాద్ నగరంలో అయితే ఫోన్ చేయగానే 2-3 గంటల్లోనే మీ ఇంటికి దీన్ని చేర్చే అవకాశం ఉంది. ఇది సంప్రదించవలసిన నంబరు నగేష్ 8466924343 8466992443. ఈ నంబర్ని నగేష్ని సంప్రదిస్తే ఇది మీకు అందుబాటులోకి తెస్తారు. మరి ఇంకొక అనుమానం వస్తుంది, ఇప్పుడు దీన్ని ఒకరు వాడినది ఒకదాన్ని అందరూ కుటుంబ సభ్యులు అందరూ వాడచ్చా అంటే దీన్ని మనము టిష్యూ పేపర్ మీద పెడుతున్నాం కనుక, దీన్ని ముక్కు కానిచ్చటం లేదు కనుక ఈ ఒకటి కొనుక్కుని కుటుంబంలో అందరూ వాడుకోవచ్చు. మనిషికోటి కొనాల్సి, ఒకవేళ మీరు ప్రయాణంలో ఉంటే మీ హ్యాండ్ బ్యాగ్లో కానీ లేదు మీ సూట్ కేసులో కానీ పెట్టుకుంటే వెంటనే మీకు తక్షణ పరిష్కారం లభిస్తుంది. ఎవరికైనా కండరాల నొప్పులు ఉంటాయి, భుజాల నొప్పులు, కండరాల నొప్పులు ఎక్కడనుంటే దీన్ని ప్రత్యక్షంగా నొప్పున కండరాల మీద రుద్దితే, లేదు తీవ్రమైన తలనొప్పి వచ్చింది, అప్పుడు ఈ నుదుట రాస్తే తక్షణ ఉపశమనం వస్తుంది. కనుక రోల్ ఆన్ గోల్డ్ తక్కువ ఖర్చుతో మనకి డాక్టర్ దగ్గరికి వెళ్లకుండా, మందుల షాపుకు వెళ్లకుండా మన ఇంటి వద్దకే రోల్ ఆన్ కోల్డ్ తెప్పించుకుని ఈ యొక్క వేసవి కాలంలో అకాల వర్షాల వల్ల వచ్చే దగ్గు, పడిసెము, రొంప, ముక్కు బ్లాకు ఇలాంటి సమస్యలను పరిష్కరించుకోవచ్చు. కేవలం ఇప్పుడే కాదు, ఎవరికి ఎప్పుడు ఏ సంవత్సరంలో ఏ సీజన్లో ఇటువంటి పడిసెం పట్టినా దీనికి మించిన దివ్య ఔషధము నేను నా జీవితంలో గత 45 సంవత్సరాల నా వైద్య వృత్తి అనుభవంలో ఇటువంటి
గృహ వైద్యము, హోమ్ రెమెడీని నేను ఇంతవరకు చూడలేదు. నేను దీన్ని వాడి దీని ప్రయోజనాలు బాగున్నాయి, ఇది వాడదగిన ఔషధం అని చెప్పి మిమ్మల్ని కూడా వాడమని సలహా ఇస్తున్నాను.